Hello and welcome to Nagaland TV. So manalawas. Aji mohan ide church road te ina se. Aro mohan main town area de ina se. Aro mohan mohan public pra bishi dangor ekta issue face kur thaka. Idu public toilet na thaka do. Amingan itula upor de highlight kurle se. Do idu amingan jani ba se Dimapur do marketing hub ase. Aro alag alag thaka bra sob manura ina. Yede main town area de shopping kure. Aro idu dem de kide ba do amingan bi emergency use kurule. Moon jai hulvi. Amingan idu area de do. Pay news toilet na thaka karne bishi duk paise aro jani ba nichina do amigan itu do bishi sal hoina ekta banaise public toilet pay news holiwi itu bi eta do condition do inya huise inya hoina maintenance bi na thagina tala bi marigina ase aro so manura itu chulawule mun thakadam de do upai na thagina takan diktar bai to amnigan size bi itu maintenance to inya ase to itula toilet to dmc ra banaina bishi sal huise 2 3 years enya do huise lubi itia do inya bon ase to amigan public kan do ki cholabo aro amigan inya tuk paina thakadam de thakan bi sai dile bhal ase to ibi amigan public la opinion thakan kiman diktar bai kiman duk pai itu hudi saina sai sabo to amigan Dimapur de inya public toilet ना थका तो अपने अंदर भी किमान दुख पाई ना पाई दुख हाँ प्रॉब्लम्स तो होता ही है यहाँ पे पब्लिक टॉयलेट्स नहीं रहने से बहुत प्रॉब्लम्स होता है लाइक कभी कभी इमरजेंसी होता है तो यू हैव टू फाइंड सम प्लेस बट यहाँ पे तो अभी तक मेरे को कभी कहीं भी ऐसा पब्लिक टॉयलेट वगैरह या पब्लिक वॉशरूम वगैरह नहीं मिला तो प्रॉब्लम्स तो जेन्युइन प्रॉब्लम है इट शुड बी एक्चुअली आंसर्ड गवर्नमेंट को देखना चाहिए इसके लिए कुछ सोचना चाहिए तकलीफ होता है बाथरूम नहीं है चर्च रोड पे ना दुख होता है और कहीं भी नहीं ना कहीं भी बाथरूम नहीं है इसलिए प्रॉब्लम होता है बाथरूम के लिए पेशाब क्लैटिंग के लिए कोई भी पूछता है तो पता है बोलता है मोटर बिया से हाँ ऐसे चला जाता है बहुत दुख पाए ठीक है से हाँ ये तो सब पब्लिक कारण बाल आसे ये तो लगे पब्लिक टॉयलेट एक बाल जगह से कि ना नगर गवर्नमेंट के रिक्वेस्ट एक बाल जगह से कि ना हम इन सब निमित्त बाल हो এইটো একটা বনাই দিবলে আমি এখানকে কোশিশ করে দিবি থ্যাংক ইউ দুঃখটো পাব এনেকুৱা এনেই মোখান এইটো কিন্তু হিউমেন নেচাৰ হে কয় না তো মোখান নেচাৰ দেহে এডপ্ট কৰি কিনাহে আয়া লগা আছে তো এনেকুৱা হ'লেতো মেইনটেনেঞ্চ কৰি কিনা ডি এম চি খান পৰাহে এইটো লাষ্ট ষ্টেপটো লৈলে বেছি ভাল হ'ব না মেইনটেনেঞ্চ কাৰণে বি একজন এনেকুৱা ৰাখি কিনা এমপ্লয়ড কৰি কিনা না এইটো চাফা কৰি কিনা থাকিবলৈ না আপনি খানতো মোখান পৰা বি বেছি জানা থাকিব মইতো একো নাজানা মানুহ আছে হ'লে বি ক্লিনলিনেছ ইজ নেক্সট টু গডলিনেছ না এইটো এইটো লগা হিচাপ পৰা মই এনেই মইলা ভিউ পৰাহে মইলা ভিউ পইণ্ট অফ ভিউ পৰাহে কৰা লগা আছে না থাকিলেতো বেছি ভাল হ'ব থেংক ইউ বিজনেছ কৰে না ইয়াতে দোকানখন খুলি নাছে তো আপুনি খান বি বাথৰুম যাবলৈতো দুখ পাই থাকিব তো আপুনি খান বি এইটো ওপৰতে কি ক'বলৈ মন আছে না আমি খান বি দুখ পাই থাকে আৰু কাষ্টমাৰ খান বি আহি কিনে মাগিলে হ'লে বেছি দুখ পাই থাকে খান বি তো আমি খান বি কেতিয়াও গালি দিয়ে একটা টয়লেট বি নাই ওচৰতে তো আমি খানতো নাই কয় নাইতো নাই আছে এইটো পুৰা নাই কয় এইটোৱেই আছে হ'লে বি ইয়াতে একটা টয়লেট খান হৈছে হ'লেতো বেছি ভাল আছে এইটো কাৰণ চালু কৰি দিছে হ'লেতো আমি কাৰ নিমিত্তে বি ভাল কাষ্টমাৰ কাৰ নিমিত্তে বি ভাল আৰু ইয়াতে ওচৰতে একটা আছে হ'লে বি তুমি বন্ধ আছে বেছি দিন বৰা এইটো বন্ধ আছে কি নিমিত্তে জানে কি বন্ধ আছে এইটো বেছি দিন বৰা বিচাৰি থাকে সুধি থাকে তো অফালে পতাই থাকে মানুহ কাৰণে ওচৰতে থাকিলে ভাল ইমান দূৰ দূৰ মানুহ বি দিগদাৰ নাপাব না পাব্লিক টয়লেট নাথাকাটো বেছি দিগদাৰ আছে স্পেচিয়েলি মোৰ কাৰণ বাচ্চা থকা মানুহ কাৰণে আৰু বেছি দিগদাৰ গৌৰটি পুঁজিব গ'লে বি নাপাৰে তো এনেই ৰাস্তাতে বেছি দুখ পায় ইয়াতেতো টয়লেট বি নাই টাউন দে আহি যে কৰিলে কৰিবলৈ একো জেগাই নাই বুলিলে গভৰ্ণমেণ্ট পৰা নকৰিছে গ'লে আমি খানকে জেগা দিলে তো আমি খানে পাব্লিক খানে বনাই কিনাতো ইউজ কৰি থাকিবতো কণ্ট্ৰেক্ট আমি খানকে দিবি আমি খানে কৰিব খালি জেগাটো কোনটো আছে মাটিটোহে দেখাই দিবি আমি খান কৰি কিনে আমি খানেই চলাই থাকিব এনেকুৱা হ'লে টাউন ভাল এতিয়া ক্ৰিছমাছ টাইম দে লেডি খান আহে বাথৰুম যাব গ'লে নাই বহুৰো বাচ্চা খান বি আছে ক'ত যাব তো এনেকুৱা হ'লে আপুনি খান তো প্লেচ দিবি আমি খানে পাব্লিক খানে পইচা পৰা বনাই লওঁ তো আমি খান জানি আছে ডিমাপুৰ ইমান ডাঙৰ চিটি দে আমি খান পাব্লিক টয়লেট নাই টাউন এৰিয়া দে তো আপুনি আপুনি এনেই পাব্লিক টয়লেট নাথাকাতো দুখ পায় না নাপায় না আমি খান পাব্লিক হৈ কিনে এইটো পাব্লিক টয়লেট নাথাকাতো দুখ হ আমি খান বি নিজৰ বিৰাটান্তে দুখ পাতো আমি খান বি ফেচ কৰে এইটো কাৰণে গভৰ্ণমেণ্ট খান মন দি কিনে টাউন এৰিয়াতে পাব্লিক এনেই জেগা জেগা ক'ত ৰাখাই ভাল হ'ব এইটোতে পাব্লিক টয়লেট ৰাখি দিলে ভাল হ'ব গৈ কিনে আমি বি ইনা আমিলা
দুখ হওয়ালা এই শেয়ার করে দিয়া আছে ওই তো সব মানুষ সেফ এই ফেস করে আছে এন্ড দেন এই একদম নেসেসিটি আছে জেনারেল পাবলিক কারণে এই স্যার দেখো ইয়ে কাফি ক্রাউডেড এরিয়া হ্যাঁ ওর যে বেসিক নিড হ্যাঁ কি টয়লেট ও वॉशरूम होना चाहिए ये बेसिक एमिनिटीज है हर किसी को रिक्वायरमेंट होती है मान लीजिए सपोज मैं सिटी टावर से आ रहा हूँ तो मुझे यहाँ तक आने के मुझे महसूस होता है कि कई बार हाँ तो मुझे एक्सक्यूज करना पड़ता है किसी को वेयर इज़ द वॉशरूम बट रिप्लाई मिलता है नहीं सॉरी देर इज़ नो वॉशरूम हियर इन सो ये बेसिक नीड है इट शुड बी देयर तो मोहन इतना पब्लिक ला ओपिनियंस कन हुना निशना कुनो तो पचा खान भी लुईना बेरे और तखान इतु पचा खान भी पिसाब कुरले नहीले तो इनी इमरजेंसी जावले मुन जादम दे तो टॉयलेट ना पाइना दिक्तार पाए खाली उली भी पचा ही नहीना डांगोर खान भी अमी हाना नेचर स्कॉल आसी तो डांगोर खान भी तुक पाए गुना भी जाना दिशे और अमी हा सब पब्लिक पर अपील करे से कंसर्न अथॉरिटीज खान के एट द अर्लीस्ट इतु पब्लिक टॉयलेट तो একটা জায়গাতে ভালরা বানাই না সবরা ভালরা চলাওলে হিসাবরা বানাই না রাখি দিলে ভালো হবো কিনা ভি জানাই দিয়েছে তো আপনি কান ইয়া কিসম কিসম নিউজ আপডেট সাইতে গেলে সাইতে গেলে NLTV মোম হাইনি উইথ ক্যামেরা পার্সন পাচাতং ফর NLTV দিমাপুর